테이블 잡읍시다. 아, 네네. 오른쪽 가면 되세요. 자, 그대로 있고요. 자, 최대한 옆으로 쭉 돌리시고요. 아래로 처지게 해서 최대한 올릴 거예요. 준비. 자, 들어올리세요. 힘 쭉! 됐어요. 호흡 한번 할게요. 호흡 한번 하시고. 이거 조금만 내릴 거예요. 네. 아, 요즘에 살 쪄가지고 음. 살 많이 집힐 텐데. 근육 아니에요, 근육. 자, 길이끌이 힘 최대한 빼셔야 돼요. 네. 상체 조금만 더 숙이세요. 힘 주면 안 됩니다. 자, 힘 빼주세요.